안녕하세요. 김 선생입니다. 오늘은 코골이 치료 방법에 대해서 영상을 좀 촬영해 보겠습니다. 이제 최근에 이제 저도 수면 중에 코골이가 좀 심해졌다는 얘기를 좀 종종 듣곤 하는데요. 우리가 이제 그 수면 중에 잠버릇이라고 하죠. 잠버릇 종류가 여러 가지가 있는데 뭐 이갈기라든지 뭐 그리고 코골이, 잠꼬대 이런 것들이 있는데요. 이러한 잠버릇 중에 가장 심각한 것이 코골이라고 합니다. 그러면 코골이는 왜 하는 것일까요? 코골이는 이제 목구멍에 그 근육이 이완 상태에 있을 때 발생하는 현상입니다. 깊은 잠에 빠지게 되면 목근형의 근육은 이완이 되어서 공기 통로가 좁아지고 늘어나게 됩니다. 이에 따라서 우리의 혀가 보다 뒤쪽으로 물러나게 되는데요. 이 상태에서 이제 숨을 들이쉴 때 목구멍이 이제 진동하게 됩니다. 이것이 이제 코골이의 특징적인 소리를 발생시키는데, 그때 이제 기도가 또 이제 좁아짐에 따라서 진동이 더 커지기 때문에 코골이도 그에 따라서 자연적으로 커진다고 보시면 됩니다. 음, 그래서 이제 코골이가 좀 심한 경우에는 먼저 낮은 베개로 이제 교체를 해줍니다. 거의 매일 밤마다 심하게 코를 고는 사람의 경우는 높은 베개를 사용하고 있을 확률이 높습니다. 과도하게 높은 베개 탓에 이제 목에 기도죠. 기도가 좁아져 코를 골게 되는 것일 수도 있고요. 그렇기 때문에 낮은 베개로 교체하면 코골이의 효과를 좀 더 볼 수 있습니다. 다음으로는 이제 체중 감량입니다. 필요 이상으로 과도한 지방이 축적되게 되면 기도 주변에는 살이 찔 수 있습니다. 네. 그로 인해서 이제 기도가 좁아져 또 코를 골게 될 수 있으므로 운동과 식이요법 등을 병행해서 체중을 감량하면 코골이에 좀 도움이 됩니다. 다음은 이제 취침할 때, 이제 잘 때요. 숙면할 때 옆으로 누워 자기입니다. 똑바로 눕게 되면 목에 가해지는 압박감이 증가하여 기도가 좁아집니다. 기도가 좁아지면 호흡이 원활하게 이루어지지 못하고 점막이 이제 진동하여 코를 또 고는 소리가 나게 되는 거고요. 이와 같은 현상을 막기 위해서는 옆으로 돌아 누워서 잠을 자는 것도 코골이를 예방하는 방법 중에 하나입니다. 뭐 좀 어려운 거죠. 금주구면. 일단 잠자기 전에 술을 마시거나 담배를 피우면 기도의 점막이 부어 올라서 더욱 좁아지게 만드는 원인이 됩니다. 꼭 자기 전에 야식 그리고 TV에서 맥주 광고가 나오는데 이러한 유혹들을 뿌리치고 뭐 지친 전 맥주 한 잔 생각나더라도 평소 코를 고는 분들이라면 무조건 삼가하시는 게 좋습니다. 음, 이 그 수면 중 코골이도 이제 질병이라고 합니다. 그래서 뭐 질병에는 예방 그리고 치료가 우선시 돼야겠고요. 그래야 이제 좀 더 건강하고 행복한 삶을 유지할 수 있다고 생각합니다. 김 선생님, 저는 이제 아침에 이제 그리고 점심에 음, 12층 계단을 이렇게 오르락 내리락 하거든요. 근데 이제 그런 나름의 계단 운동인데요. 이 계단 운동을 단연간 이제 수년간 하고 있습니다. 그래서 이제 수년간 하고 있는 모습을 본 사람들이 이제 가끔은 저에게 이제 얼마나 살려고 그렇게 하느냐 이렇게 물어들 보세요. 근데 저는 이제 오래 살려고 이제 하는 것이 아니라 요즘같이 이제 장수의 시대라고 하잖아요. 예전에 비해서 뭐 80세, 90세, 100세 이렇게 이제 사는 나이대가 늘어나다 보니까 그 살아가는 장수의 시대에 좀 더 건강하게 살려고 하는 것이지 오래 살려고 저는 이제 그 계단 운동이라든지 이런 것들을 하는 게 아니거든요. 그래서 우리 구독자분들께서도 뭐 지금 앞서 말씀드린 뭐 코골이부터 해가지고 우리가 일상생활에서 얻어지는 질병이라든지 이런 것들은 어느 정도 예방을 할 수가 있다고 보는 병도 있거든요. 그래서 그런 걸 할 수 있더라면 어차피 이제 장수의 시대가 됐기 때문에 우리가 간단한 뭐 질병에 대한 예방 이런 것들을 숙지하여서 실천에 옮기는 것이 좋지 않을까 생각됩니다. 아무튼 그 오늘 하루도 고생하셨고요.
보다 편안하고 좋은 밤 보내시길 바라겠습니다. 오늘 영상은 이상 마치겠습니다. 감사합니다.